ป๊าด ไลฟ์สดมื้อคืนนี้ พวกเจ้าเห็นกันหรือยัง ใกล้จะฮอดวันที่ 30 ตุลา มื้อนัดหมายอุ๋งอิ๋งกับธิดาลาว น้องสาวของอุ๋งอิ๋งกะฮ้องเพลงหอบฝันมาหลังฮ้าน ค่ำคืนที่ผ่านมานี้ ม่วนไพเราะเสนาะหูที่สุด ทักทายสบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันคลิปนี้ มีข้อมูลข่าวสารเกี่ยวกับน้องธิดาลาว ลูกสาวของพ่อๆ แม่ๆ เนาะ ที่มีการฝึกฝนหล่อหลอมตลอดเวลาที่ผ่านมา เพื่อกะเกียมงานวันที่ 30 ตุลา ซึ่งเป็นงานกฐินบ้านเอื้อยอุ๋งอิ๋ง เป็นมื้อเป็นวันที่นัดหมายกันไว้เนาะ เจอกันครั้งล่าสุด เอื้อยอุ๋งอิ๋งก็บอกว่าให้ซ้อมเพลงนี้เอาไว้ให้ดีนะ วันที่ 30 นี่มาช่วยเอื้อยเฮ็ดบุญกฐินอยู่ทางหนองคูเด้อเนาะ และเฮาก็บ่ฮู้ว่าเอื้อยอุ๋งอิ๋งบอกน้องซ้อมเพลงใดเอาไว้กันแท้ จนมาฮอดมื้อคืนนี้ถูกเปิดเผยออกมาแล้ว น้องธิดาลาวได้ฮ้องเพลงหอบฝันมาหลังฮ้าน โอ้ย ไพเราะเสนาะหู อายุ 11 ปี พลังเสียงที่ทรงพลังขนาดนี้ มันเฮ็ดให้ข้อยฟังแล้วขนหัวลุก สมัยตอนอุ๋งอิ๋งดังใหม่ๆ เพลงนี้ออกนะ ข้อยเบิ่งนะ มื้อหนึ่งประมาณ 10 กว่ารอบ ฟังเพลงนี้นะ ฟังไปแล้วก็ฟังคืน ฟังไปแล้วก็ฟังคืน ฟังธรรมดาบ่จุใจ เอาสายสะเบ้ามาซุบใส่หูเนาะ เอาสายสะเบ้ามาซุบใส่หู เปิดดังๆ เสียงเบสมันจะตีตุบตุบตุบ โอ้ย มันเฮ็ดให้ข้อยหัวใจเต้นแฮง เฮ็ดให้ข้อยรู้สึกมีหวัง เฮ็ดให้ข้อยดีใจจนน้ำตาไหล ถึงแม้นว่าชีวิตตนเองบ่แม่นหมอลำก็ตาม แล้ววันนั้นมันผ่านไปเป็นเวลาเกือบ 2 ปี มาวันนี้มันมีดาวดวงใหม่เกิดขึ้นอีกแล้ว และก็มาฮ้องเพลงหอบฝันมาหลังฮ้านอีก มันเฮ็ดให้ข้อยรู้สึกหวั่นไหวอีกครั้งหนึ่งแหม บ่คิดบ่ฝันว่าเพลงนี้มันจะมาจุดประกายไฟในดวงใจของข้อย จากที่เดิมกะดรอปลงไปแล้ว เบิ่งหมอลำกะธรรมดาดรอปลงไปแล้ว แต่มาได้ยินเสียงจากปากน้องธิดาลาวมาฮ้องเพลงนี้ โอ้โหย มันเฮ็ดให้ไฟในดวงใจข้อยลุกวูบขึ้นมา แตกวูบขึ้นมา มีหวังอีกครั้งหนึ่ง อยากจะเห็นดาวดวงนี้ ยืนเวทีกับเอื้อยอุ๋งอิ๋งในวันที่ 30 ตามที่นัดหมายกันเอาไว้ ท่านผู้ชม FC แฟนคลับ อยากให้ทุกคนไปฟังจากปากวินาทีที่น้องธิดาลาวฮ้อง อาจจะได้ดัดแปลงเสียงแหน่ เพราะย้านติดลิขสิทธิ์ ท่านผู้ชม FC แฟนคลับ คันติดลิขสิทธิ์ก็สิไปบล็อกเลย ให้เห็นแต่รูปภาพก็แล้วกันเด้ เห็นแต่วิดีโอ ไปฟังแล้วจึงมาพ้อกันในช่วงต่อไป ไปคอมเมนต์ใส่กันเด้อค่ะ เอาไมค์ล่อเซาอีหลีไข่ เด็กตาดำๆ ก่อนวุฒิ ม.3 จบ กศน. ภาพจำคือหน้าแม่พ่อ กับน้องที่ยังลำบาก ออกเดินตามฝันเพื่อหวังสักวัน ให้คนที่ฮัก ได้มีที่พึ่งที่พัก มีชีวิตดีกว่านี้ ต้นทุนที่มีคือใจดวงนี้ อยากเป็นหมอลำ จั่งพับเก็บวุฒิ ม.3 ย่างนำเสียงใจที่มี บอกกับความฝันพร้อมทำทุกงาน ในเส้นทางนี้ สักสุดเก็บผ้าเก็บมี ขอเพียงได้อยู่ในวง หอบเอาความฝัน มาจบอยู่หลังฮ้าน เหมือนฟ้าบันดาล พาฝันเหมารถมาส่ง ให้ได้พบพ่อกับพ่อผู้หัวหน้าวง ทั้งดีใจพร้อมยืนงง พ่อหัวหน้าวงรับเข้าวงหมอ ม่วนคนละแบบแม่นบ่ เอฟซี แฟนคลับ อุ๋งอิ๋งฮ้องต้นฉบับก็ม่วนแล้วก็อินกินใจ ถ้าผู้ใดได้ฟังอุ๋งอิ๋งฮ้องตอนนั้น โอ้ย ผู้ใดบ่เสียน้ำตาย้อนเพลงนี้ ให้มาเตะเจบ่าวลาวโลดนะ เสียน้ำตาหมดทุกคน แล้วครั้งนี้เฮาจะมีการหลั่งน้ำหูเสียน้ำตาในบนเวทีบุญกฐิน บ้านอุ๋งอิ๋งเพชรบ้านแพงหรือบ่ ในเมื่อน้องธิดาลาวจะได้ฮ้องเพลงนี้ อาจจะแน่นอนนั่นแหละ ฟีเจอริ่งกับเอื้อยอุ๋งอิ๋ง อยู่ที่บ้านหนองคู ท่านผู้ชม เอฟซี แฟนคลับ ให้พวกเจ้าคิดภาพเบิ่งดู อยู่ในบนเวที เด็กน้อยคนหนึ่งเดินตามฝัน ตามหลังเอื้อยอุ๋งอิ๋ง อยากเป็นคือเอื้อยอุ๋งอิ๋ง แล้วจักมื้อหนึ่งได้ยืนเวทีเคียงคู่กับเอื้อยอุ๋งอิ๋ง แล้วก็ฮ้องเพลงเพลงนี้อีก ซึ่งเพลงเพลงนี้ผู้ใดฮ้อง ผู้นั้นก็มีน้ำหูฝ้ายน้ำตาอยู่แล้ว มันตำจิตตำใจ มันเป็นเกือบแบบชีวิตของหมอลำทุกๆคน เกือบเป็นแบบนี้อยู่แล้ว ถ้าได้มีโอกาสได้ยืนอยู่บนเวที ถ้าเจ้าของวงหมอลำได้เปิดโอกาสให้ มันเป็นความฝันอันยิ่งใหญ่ของหมอลำทุกๆคน ท่านผู้ชม เอฟซี แฟนคลับ ข้อยเห็นคลิปนี้แล้วก็ น้องธิดาลาวก็บ่ธรรมดา เวลาเพียงสั้นๆ ที่ผ่านมานี่ ตั้งแต่ไปพบเอื้อยอุ๋งอิ๋งมาจนมาฮอดปัจจุบัน บ่เคยเห็นน้องฮ้องเพลงนี้ออกไลฟ์สดจักเทื่อ และนี่เป็นครั้งแรกที่น้องได้ฮ้องเพลงนี้ แล้วเฮ็ดออกมาดี ออกมาดีเลยแหละ เจบ่าวลาวให้คะแนนไปจักประมาณ 90 เปอร์เซ็นต์ เนาะ แต่ว่าก็สิยังมีบางวรรคบางตอนการออกเสียงอยู่ แต่ก็เข้าใจ และมื้อนี้วันที่ 25 แม่นบ่ เหลืออีกเวลาอีก 5 มื้อ จะฮอดวันที่ 30 ก็คิดว่าน้องธิดาลาวถ้าได้ขึ้นเวทีเคียงคู่กับเอื้อยอุ๋งอิ๋งในมื้อนั้น และฮ้องเพลงนี้ มันคงจะเป็นนิมิตหมายที่ดี และน้องจะเฮ็ดออกมาดีที่สุด ข้อยเชื่อมั่นเนาะในความสามารถของน้องธิดาลาว ลูกสาวของพ่อๆแม่ๆนั่นเอง เอ้า ก็หวังว่าเฮาจะได้เห็นวันนั้น วันที่ศิลปินหมอลำเนาะ ที่ดังที่สุดในเมืองไทย แล้วก็ได้มายืนเคียงคู่กับเด็กน้อยรุ่นใหม่ที่เดินตามฝัน ที่กำลังมีกระแสที่สุดในตอนนี้เช่นเดียวกัน ท่านผู้ชม เอฟซี แฟนคลับ คลิปนี้เจบ่าวลาวก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ไผมีคำตำหนิติชม คำคิดคำเห็นคือแนวใด ให้ส่งข่าวมาใต้คอมเมนต์ ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี